안녕하세요, 라바이핑입니다. 오늘은 제가 퍼니폼으로 액기를 만들 건데 요즘에 편집을 안 해가지고 동영상을 계속 못 올려요. 근데 무편집으로 할 거라 이제 아마 무편집으로 할 거예요. 그래서 편집 없이 멈추기만 하는데 그 점 양해 부탁드리고요. 그럼 지금 시작할게요. 준비물 소개는 하지 않을 거예요. 이쪽에다가 퍼니폼을 물 넣은 곳에다가 퍼니폼을 넣어주세요. 근데 제가 아마 노래까지 안 넣고 편집을 아예 아무것도 안 넣고 할 수도 있어요. 그래서 그 점 양해 부탁드립니다. 이것을 녹여주고 올게요. 네, 이렇게 녹여주고 왔어요. 그럼 이쪽에다가 물풀을 넣어주셔야 돼요. 이제 다 쓸게요, 이거. 짜고 올게요. 제가 물량이 작아서, 조금만 넣어도 될 것 같아가지고, 엄청 조금 넣었어요. 이거를 이렇게 한 다음에 살짝 흔들어 주시면, 이거 다 끓고, 흔들어 주시고, 섞으면, 물풀에 살짝 그게 있어가지고, 이게 물이 색깔이 뭐라고 해야 되지? 배어 있어서 더 잘 섞이고 그래서 제가 물풀 조금만 더 넣고 섞어 올게요. 이렇게 되셨으면 여기다 소다를 넣어주세요. 넣고 뭉칠 때까지 조금만 넣어주세요. 물 되니까. 네, 계속 이렇게 계속 젓다 보니까 이렇게 완성이 되었는데요. 계속 얼굴이 바닥에 비치길래 이렇게 깔아준 거고, 이걸 소다 진짜 조금만 넣으셔야 돼요. 계속 넣으시다 보면 너무 탱글탱글하시고 하고 밖에 소리 죄송해요. 복도라서 제 방이 바로 복도 옆이거든요. 아파트가 6층인데 6층이 좀 시끄러운 사람이 좀 많아가지고 그 점 양해 부탁드리고요. 이렇게 완성이 되었어요. 여기 계속 넣네요. 이거 뒤집어 볼까요? 이건 편할 것 같아요. 네, 더 편하네요. 아, 좋네요. 이제 이 뒤쪽으로 사용할게요. 그리고 이렇게 만지면 살짝씩 만약에 무릎고 그러시면 계속 젓거나 아니면은 하루 굳혀주시고 하루 동안 놔두시고 아니면은 계속 만지시다 보면은 안 묻고 아니면 물있게를 만들고 싶다 그러시면 만약 탱글탱글한데 너무 물있게가 갖고 싶다 그러시면 이쪽에다가 이게 다지다능이에요. 액체물이 여기다가 물을 넣으면 물있게가 되고 물풀을 거기다가 다시 넣으면 엄청 탱글탱글해져요. 그래서 이게 엄청 좋아요. 여러 가지 느낌도 낼 수 있고 물을 많이 넣으면 엄청 쫄싹쫄싹하고 물을 조금 넣으면 살짝만 그렇고 그래가지고 정말 좋고요. 그럼 지금까지 러브에핑이었습니다. 바이. 감사합니다.